여러분, 꿀이 그냥 달콤한 과일 첨가물이 아니라는 사실 알고 계셨나요? 시작 전 화면을 빠르게 2번 누르면 건강이 찾아옵니다. 꿀은 천연 항생제라고 불릴 정도로 건강에 아주 좋아요. 특히 기침과 목 아플 때 탁월한 효과가 있답니다. 꿀 속에는 항염증 성분과 항산화 물질이 풍부해서 우리 몸속 세균과 바이러스를 이겨내는 데 도움을 줘요. 또한 상처 회복도 도와주고 수화를 촉진해 속이 아플 때도 꿀이 큰 힘을 발휘한답니다. 하지만 너무 많이 먹으면 안 되고 하루 1~2스푼이 적당해요. 시니어분들께 특히 추천드리고 싶어요. 꿀 1스푼으로 건강한 하루 보내세요.